번호 11번 황주택님 나와주세요. 그러니 그대 사라지지 말아라. 박노해. 안데스 산맥의 만년설산, 가장 높고 깊은 곳에 사는 깨로족 마을을 찾아가는 길에 희박한 공기는 10걸음만 걸어도 숨이 차고, 발길에 떨어지는 돌들이 아찔한 벼랑을 구르며 대초의 정적을 깨뜨리는 칠흑 같은 밤의 고원. 어둠이 이토록 무겁고 두텁고 무서운 것이었던가. 주의와 탈진으로 주저앉아 죽음의 공포가 엄습할 때 신기루인가? 멀리 만년설 봉우리 사이로 희미한 불빛 하나, 산 것이다. 어둠 속에 길을 잃은 우리를 부르는 깨로족 청년의 호롱불 하나. 이렇게 어둠이 크고 깊은 설산의 밤일지라도 빛은 저 작고 희미한 등불 하나로 충분했다. 지금 세계가 칠흑처럼 어둡고 길 잃은 희망들이 숨이 죽어가도 단지 언뜻 비추는 불빛 하나만 살아있다면 우리는 아직 끝나지 않은 것이다. 세계 속에는 어둠이 이해할 수 없는 빛이 있다는 걸 나는 알고 있다. 거대한 악이 이해할 수 없는 선이, 야만이 이해할 수 없는 인간 정신이, 패배와 절망이 이해할 수 없는 희망이 깜빡이고 있다는 걸 나는 알고 있다. 그토록 강력하고 집요한 악의 정신이 지배해도 자기 영혼을 잃지 않고 희미한 등불로 서 있는 사람. 어디를 둘러보아도 희망이 보이지 않는 시대에 무력할지라도 끝끝내 꺾여지지 않는 최후의 사람. 최후의 한 사람은 최초의 한 사람이기에 희망은 단 한 사람이면 충분한 것이다. 세계의 모든 어둠과 악이 총동원되었어도 결코 굴복시킬 수 없는 한 사람이 살아있다면 저들은 총체적으로 실패하고 패배한 것이다. 삶은 기적이다. 인간은 신비이다. 희망은 불멸이다. 그대 희미한 불빛만 살아있다면, 그러니 그대 사라지지 말아라. 네, 수고하셨습니다. 직소포에 들다 천냥이 폭포 소리가 산을 깨운다. 산꿈이 놀라 뛰어오르고 솔방울이 툭 떨어진다. 다람쥐가 꼬리를 쳐드는데 오솔길이 몰래 환해진다. 와, 귀에 익은 명창의 판소리 완창이로구나. 관음산 정상이 바로 눈앞인데 이곳이 정상이란 생각이 든다.
비안이 이렇게 가깝다. 백색 정토 나는 늘 꿈꾸어왔다. 무소유로 날아간 무소새들, 직소포의 하얀 물방울들, 환한 수궁을, 폭포 소리가 계곡을 일으킨다. 천둥 소리 같은 우레 같은 기립박수 소리 같은 바위들이 몰래 흔들한다. 하늘이 바로 눈앞인데 이곳이 무한천공이란 생각이 든다. 여기 와서 보니 비안이 이렇게 좋다. 나는 다시 배운다. 절창의 한 대목 그의 완창을. 네, 감사합니다. 다음은 참가번호 13번 고향 박두진. 고향이란다. 내가 나서 자라난 고향이란다. 눈 날려 휩쓸고 별도 얼어 떨던 밤에 어딘지도 모르며 내가 태어나던 곳, 집자리에 떨어져 첫소리 치던 여기가 내가 살던 고향이란다. 청룡산 옛날같이 돌리어 있고 우르르는 옛 하늘 푸르러서라. 구름 피어오르고 송아지 울음 울고 마을에는 제비떼들 지줄대건만 막새랑 복술이랑 옛날에 놀던 동무 다 어디 가고 보리만 나루터럭 그치러졌네. 20년 흘렀는가 덧없는 세월. 뜬구름 돌아오듯 내가 돌아왔거니 푸른 하늘만이 옛처럼 포근해 줄 뿐 고향은 날 본 듯 안 본 듯 하여 또 하나 어디엔가 그리운 고향. 마음 못내 서러워 눈물 저온다. 엷은 가을볕, 외로운 산기슭의 아버님 무덤, 산딸기 빨갛게 열매져 있고 그늘진 나무 하나 안 서 있는 곳. 푸른 새도 한 마리 와서 울지 않는다. 석죽이랑 상국화랑 한 묶음 산꽃들을 꺾어다 놓고 아버님, 부를 수도 울 수도 없이 한나절 빈 산에 몸빼어 본다. 어쩌면 나도 와서 묻힐 기슭에 뜬 구름 바라보며 호젓해 본다. 네, 잘 들었습니다. 다음은 참가번호 15번 김해 사충신 허영우. 동래성을 함락하고 사흘 만에 김해성 앞 조만강 가락벌의 외부들이 진을 치니 성안 민심 흉흉하고 하늘조차 아득하네. 외적은 일만이요 관군 겨우 일천이라. 니라서 저 외적들 바다 건너 내쫓을고
김해부사 국리 끝에 사충신을 찾았구나. 진영 선비 송빈공 지체 없이 달려와서 총대장 직책 맡아 관군을 지휘하니 성안 백성 합심하여 외적을 물리쳤다. 활천은 예로부터 상정성이 난 곳이라 신선 장정 100명과 이대영이 나타나니 동무는 그의 목 장렬하게 전사했네. 외동은 지철이라 한 걸음에 달려왔네. 무가급제 김득기 일당백에 기계내어 백병전을 벌이다가 최후를 마쳤다네. 호계천 물이 끊겨 성안의 물이 말라 대동유식 땅을 파니 샘물이 크게 솟아 심장이 어디 있나 김해성에 나타났네. 외적들의 고함소리 성안까지 들었구나. 비비린내 신음소리 천지간에 가득한데 이승에서 목푼 인연 저승에서 이어오세. 나라님 고종께서 그 충정을 기리고자 송공과 유공에게 이조 참판 내리시고 이공과 김공에게 호조 참판 내리셨네. 세상 사람 들어보소. 임난 7년 의병들이 곳곳에서 잃었지만 최초 의병 들라 하면 김해사충 제쳐두고 누굴 일러 말하리. 분산성 바라보니 천문대가 제일 이쁘나. 민족의 별이 된 사충신을 찾아볼까. 산성은 외적을 막고 산사는 번뇌를 막고. 네, 잘 들었습니다. 다음은 참가번호 16번 백일순님. 죽순밭에서 문병란 죽순밭에는 흥건히 고이는 울음이 흐른다. 죽순밭에는 낭자히 고이는 달빛이 흐른다. 무엇인가 뿜고 싶은 가슴들이, 무엇인가 뽑아 올리고 싶은 욕망들이 쑥쑥 솟아오른다. 도란도란 속삭인다. 왕대, 참대, 고든 줄기 다 두어 뽑아 올리는 대나무밭. 나도 한 그루 대나무 되었으면 내 가슴 속에서 빠드득 빠드득 뽑아오르는 소리, 뾰족뾰족 솟아오르는 울음소리, 사운사운 내리는 달빛 속에 달빛을 받아먹고 이슬을 받아먹고 정건 누르는 바위 밑에서도 맑은 뒤덮은 어둠 밑에서도 쑥쑥 뽑아오르는 소리, 마디마디 매듭이 지는 소리, 이었고 참대가 되고 왕대가 되고 유혈이 낭자하던 대밭, 임진년 의령의 손에서 원수의 가슴에 꽂히던 죽창이 되고 가보는 백산의 솟은 푸른 참대밭, 우리들의 가슴을 뚫고 사무친 아우성이 솟아오르는 소리,
안개 속에서 달빛 속에서 어둠을 뚫고 굳은 땅을 뚫고 모든 뿌리들이 일제히 터져 나오는 소리. 죽순밭에는 뾰족뾰족 일어서는 카랑한 달빛이 흐른다. 도도한 기침 소리가 들린다. 묵은 끌등에 새순이 도다. 창끝보다 날카로운 아픔이 솟는다. 가슴이 막혀 답답한 날, 대밭에 가서 창을 다듬자. 왕대 곁에 서서 꼿꼿이 휘지 않는 한 줄기 죽순을 뽑아 올리자. 응혈진 어둠을 뚫고 핏물진 연한 살을 뚫고 볼때같이 내리는 햇살 속에서 낭자하게 내리는 달빛 속에서 소리 없는 아픔이 솟아오른다. 잘 들었습니다. 다음은 참가번호 17번 신은찬. 네, 걱정 마시고 하세요. 순절한 기, 임신 중춘, 사충단의 축조를 마치고 발걸음이 미친 이곳, 김해성 북쪽에 한 큰 암석이 있는데 우뚝 솟은 모양이 맹수가 무엇을 치고 깨무는 형상이라. 부민들에게 물으니 이르기를 송공순절암이라 한다. 이는 천자가정연간에 자미공 송빈의 부친 휘, 장 및 그 오래된 벗들이 제명하였으며 그 뒤 임난에 이르러 송공이 부성을 지키다 이곳에서 마침내 순절하셨다. 그 뒤 송공의 후손들이 이어서 글을 새겼으며 내가 송공의 위열을 추모하고 그 돌이 오래되어 내력이 밀멸될까 두렵도다. 그래서 돌에 낀 이끼를 털어내고 주위 담장을 고치고 다스린 뒤에 김해 고을을 지나가는 사람들이 이 순절함이 있음을 알리고자 함이라. 바라건대 송공의 이름이 이 돌의 수와 아울러 다른 날에 우리나라의 고사가 되기를 바라노라. 송비는 선조 때 예빈 시주부를 지내고 그의 아우 송비는 임진왜란 때 중군으로서 군사들에게 김해는 영남으로 들어가는 길목이니 김해가 무너지면 영남을 잃게 되고 영남을 잃으면 나라가 모두 적의 것이 될 것이다. 우리는 죽음으로써 이 성을 지켜야 한다 하고 성을 굳게 지켰다. 공격해온 적을 죽도까지 죽여 많은 전과를 올렸다. 결국 군량과 화살이 다하자 부산은 북문으로 빠져나가 진주로 가버렸으나 그는 최후까지 항전하다 사절시 이 수를 지어놓고 순절했다.
네, 잘 들었습니다. 다음은 2부 여기 참가번호 18번까지 하고 잠시 휴식 시간을 갖겠습니다. 전라도 가시네 이용아 알록조개에 입 맞추며 자랐나 눈이 바다처럼 푸를 뿐더러 깜스레한 내 얼굴 가시네야 나는 발을 얼구며 무쇠다리를 건너온 함경도 산에 바람소리도 호개도 인전 무섭지 않다만 어두운 등불 및 안개처럼 자욱한 시름을 달게 마시련다만 어디서 흉참한 기별이 뛰어들 것만 같아 두터운 벽도 이웃도 못 믿어온 북간도 술막 온갖 방자의 말을 품고 왔다 눈포래를 뚫고 왔다 가시네야 너의 가슴 그늘진 숲속을 기어간 오솔길을 나는 헤매이자 술을 부어 남실남실 술을 따르어 가난한 이야기에 고이 잠가다오 내 두만강을 건너왔다는 석 달 전이면 단풍이 물들어 천리 또 천리 산마다 불탔을 텐데 그래도 외로워서 슬퍼서 치마폭으로 얼굴을 가렸더냐 두 낮 두 밤을 두루미처럼 울어울어 불술기 구름 속을 달리는 양 유리창이 흐리더냐 찰싹 부서지는 파도 소리에 취한 듯 때론 싸늘한 웃음이 소리 없이 새기는 보조개 가시네야 울 듯 울지 않는 전라도 가시네야 두어 마디 너의 사투리로 때 아닌 봄을 불러줄게 손때 수집은 분홍댕기 휘휘 날리며 잠깐 너의 나라로 돌아가거라 이윽고 얼음길이 밝으면 나는 눈볼에 휘가 맺히는 벌판에 우줄우줄 나설 게다 노래도 없이 사라질 게다 자욱도 없이 사라질 게다. 네, 잘 들었습니다. 저기 잠시 제가 여쭙게요. 지금 내빈들 김해 사중신 허영호 동래성을 함락하고 사흘 만에 김해 성화 조만강 가락벌에 왜구들이 진을 치니 성한 민심 흉흉하고 하늘조차 아득하네. 외적은 일만이요 관군 겨우 일천이라 뉘라서 저 외적들 바다 건너 쫓아낼고 김해부사 국리 끝에 사충신을 찾았구나. 진영선비 손빈공 지체 없이 달려와서 총대장 직책 맡아 광군을 지휘하니 성한 백성 합심하여 외적을 물리쳤다. 활천은 예로부터
삼정승이 난 곳이라. 힘센 장정 100명과 이대형이 나타나니 북문은 그의 목 장렬하게 전사했네. 외동은 지척이라 한 걸음에 달려왔네. 무과급제 김득기 일당백의 기계에 내어 백병전을 벌이다가 최후를 마쳤다네. 호계천 물이 끊겨 성 안에 물이 말라 대동유식 땅을 파니 샘물이 크게 솟아 신장이 어디 있나 김의 성에 나타났네. 외적들의 고함 소리 성안까지 들었구나. 비비린내 신음소리 천지간에 가득한데 이승에서 못푼 인연 저승에서 이어보세. 나라님 고종께서 그 충정을 기리고자 송공과 류공에게 이조참판 내리시고 이공과 김공에게 호조참판 내리셨네. 세상 사람 들어보소. 임난 7년 의병들이 곳곳에서 일었지만 최초 의병 들라 하면 김의 사충 제쳐두고 누구릴러 말하리요. 분산성 바라보니 천문대가 제 있구나. 민족의 별이 된 사충신을 찾아볼까. 산성은 외적을 막고 산사는 번뇌를 막고. 네, 잘 들었습니다. 수고하셨습니다. 다음은 참가번호 20번 정혜진님. 늦게 온 소포 고두현. 밤에 온 소포를 받고 문 닫지 못한다. 서투른 글씨로 동여맨 겹겹의 매듭마다 주름진 손마디 한데 묶여 도착한 어머님 겨울안도. 남쪽 섬 먼 길을 해풍도 마르지 않고 바삐 왔구나. 울타리 없는 곳에 혼자 남아 빈 지붕만 지키는 쓸쓸함. 두터운 마분지에 싸고 또 싸서 속의 것보다 포장 더 무겁게 담아보낸 소복근 찬찬히 풀다 보면 낯선 서울살이 찌든 생활의 겉꺼풀들도 하나씩 벗겨지고 오래된 장갑 버선 한짝 해진 내일까지 감기고 얽힌 무명실줄 따라 펼쳐지더니 드디어 한 지더미 속에서 놀란 듯 얼굴 내미는 남해산 유자 9개. 큰 집 됐다며. 올 유자가 잘 됐다고 몇 개 따서 넣어 보내니 죽을 때 다려 먹거라. 고생 많았지야. 봄볕이 풀리면 또 좋은 일도 아니겠나. 사람이 다 지 아래를 보고 사는 거라. 어렵더라도 참고 반드시 몸만 성키 주술이라. 헤쳐놓았던 몇 겹의 종이 다시 접었다 펼쳤다. 밤새 남향의 문 닫지 못하고 우연히 콧등 시큰
우글우글거려 내다본 밖으로 새벽 눈발이 하얗게 손 흔들며 글썽글썽 녹고 있다. 네, 수고하셨습니다. 다음은 참가번호 21번 고관절 인공관절 수술을 하셔서 지금 병원에 계십니다. 네, 박수 한번 주시겠습니까? 이런 모습으로 나타나서 죄송합니다. 제가 두 가지 감동을 받은 그런 감동의 마음으로 시를 낭송하도록 하겠습니다. 금강산은 길을 묻지 않는다. 이근배. 새들은 저희들끼리 하늘의 길을 만들고 물고기는 너른 바다에서도 길을 잃지 않는데 사람들은 길을 두고 길 아닌 길을 가기도 하고 길이 있어도 가지 못하는 길이 있다. 산도 길이고 물도 길인데 산과 산, 물과 물이 서로 돌아누워 내 나라의 금강산을 가는데 반세기 넘게 기다리던 사람들. 이제 봄, 여름, 가을, 겨울 앞다투어 길을 나서는구나. 참 이름도 계골산, 복례산, 풍악산, 철 따라 다른 우리 금강산. 보라, 저 비로봉이 거느린 12,000 맷불이 우주 만물의 형상이 여기서 빚고 여기서 태어났구나. 까가지른 바위는 살아서 뛰며 놀고 흐르는 물은 은구슬 옥구슬이구나. 소나무 잣나무는 왜 이리 늦었느냐 반기고 구룡폭포 천둥소리 다친 세월을 깨운다. 그렇구나. 금강산이 일러주는 길은 하나. 한 핏줄 칭칭 동여매는 이 길을 두고 우리는 너무도 먼 길을 돌아왔구나. 금단도 가고 철조망도 가고 형과 아우 겨누던 총뿌리도 가고 이제 손에 평화의 씨앗, 자유의 씨앗 뿌리고 가꾸며 오순도순 잘 사는 길을 찾아왔구나. 한 식구 한솥밥 끓이며 살자는데 우리가 사는 길 여기 있는데 어디서 왔느냐고 어디로 가느냐고 이제 금강산은 길을 묻지 않는다. 네, 감사합니다. 잘 들었습니다. 다음은 만세로 가득 찬 사나이 3.1절 기념시 헌영자 기민년 3월 1일 우리나라 천지는 만세로 가득 넘쳤습니다. 산도 바다도 강물도 무짐승 초목들도 만세로 우쭐거려 춤을 추었습니다. 만세를 잡으려고 일본 순사의 구둣발이 달려오고 만세를 꺾으려고 번뜩이는 총금이 달려오고 그러나 만세
만세 만세는 구둣발도 총검도 아랑곳 없이 도도히 흘렀습니다. 그날 밤 자정의 한 사나이가 경찰서로 잡혀왔습니다. 흰 무명 바지 저고리에 지게를 짊어진 농군이었습니다. 순사의 노한 눈길이 사나이를 노려보았습니다. 그보다 더 노한 형형한 눈길이 유치장 창살놈으로 순사를 노려보았습니다. 지게꾼 사나이는 유치장 마당에서 만세를 외쳤습니다. 순사는 사나이의 지게 막대기를 빼앗아 사나이를 마구 때렸습니다. 때리면 때릴수록, 맞으면 맞을수록 사나이의 만세는 더 우렁차고 높았습니다. 바보 같은 녀석, 만세를 안 부르면 안 맞을 것 아니냐? 순사가 씩씩거리며 내었습니다. 그러자 그 대답은 이랬습니다. 이 녀석아, 내 속에는 지금 만세가 가득 차 있다. 내가 때릴 때마다 내 속에 가득 찬 만세가 튀어나오느나. 이 호통 소리 하나에 순사는 혼비백산, 유치장은 갑자기 만세 눈물로 목매인 만세로 넘쳤습니다. 박순천 할머니로부터 들은 이 만세로 가득 찬 사나이 이야기를 나는 보물처럼 소중히 늘 가슴에 새겨두고 있습니다. 네, 잘 들었습니다. 다음은 청가부 한라산은 서서 신석전 태초였다. 너무 어두웠다. 그 무서운 혼돈 속에 한라산은 서서 뜨거운 가슴을 불을 뿜으며 몸부림쳤다. 어둡다. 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 한라산의 목맨 소리. 그러는 동안 여러 천년이 흘러갔다. 하늘이 처음 열리던 그 어느 날 아침, 먼 구름 밖에 아스라이 솟아오른 지리산을, 금강산을, 백두산을 한라산은 서서 역력히 보았다. 외롭지 않아서 한라산은 즐거웠다. 그동안 또 여러 천년이 흘렀다. 뜨거웠던 가슴을 백록담 차물로 달랜 다음 숱한 초목과 금수를 거느리고 항상 바다 건너 먼 조국을 간절히 보살폈다. 사철 푸른 굴거리 나무로, 붓가시 나무로, 빗죽나무로, 꽝꽝나무로, 비자나무로 한때 상처 입었던 아랫도리를 가리고 철철이 피어나는 만병초 꽃으로, 동백꽃으로, 협죽도 꽃으로, 뻐국제 꽃으로, 구름송이 꽃으로, 시로미로 가슴을 단장하고
머리를 단장하고 한라산은 서서 착하게 살아왔다. 그 뒤 또 여러 천년이 이어 흐르고 있다. 드세게 몰아치는 계절풍 따라 꽃가루, 눈보라 철새도 오가는데 한라산은 서서 태고히 서서 금강산을 부른다. 백두산을 부른다. 메아리도 없다. 지금 나는 우리 윤희가 비행기에 실려 보내온 밀감을 지근거리며 문득 음무와 더불어 외로이 사는 한라산을, 윤희보다 외로운 망아지들이 풀을 뜯는 한라산 백록담을 생각하고 있다. 네, 잘 들었습니다. 다음은 참가번호 24번. 김해 사충신 허영호. 동래성을 함락하고 사흘 만에 김해성 앞 조만강 가락벌에 왜구들이 진을 치니 성안인심 흉흉하고 하늘조차 아득한데 외적은 일만이여 관군 겨우 일천이라. 니라서 저 외적들 바다 건너 쫓아낼고 김해 부사 국리 끝에 사충신을 찾았구나. 진영 선비 송빈공 지체 없이 달려와서 총대장 직책 맡아 관군을 지휘하니 성안 백성 합심하여 김해 사충신 허영호. 동래성을 함락하고 사흘 만에 김해성 앞 조만간 가락벌에 왜구들이 진을 치니 성안인심 흉흉하여 하늘조차 아득한데 외적은 일만이요 관군 겨우 일천이라. 니라서 저 외적들 바다 건너 쫓아낼고 김해부사 국리 끝에 사충신을 찾았구나. 진영 선비 송빈공 지체 없이 달려와서 총대장 직책 맡아 관군을 지휘하니 성안 백성 힘을 합쳐 왜군을 쫓아냈다. 활천은 예로부터 삼정승이 난 곳이라. 힘쓴 장정 100명과 이대영이 나타나니 북문은 그의 목 장렬하게 전사했네. 외동은 지척이라 한 걸음에 달려왔네. 무가급지의 김득기 일당백에 기계 내어 백병전을 벌이다가 최후를 마쳤다네. 홍해천 물이 끊겨 성안에 물이 말라. 대동요식 땅을 파니 샘물이 크게 솟아. 신장이 어디 있나 김해성에 나타났네. 왜구들의 고함 소리 성안까지 들었구나. 피비린내 신음소리 천지간에 가득한데 이승에서 못 풀이면 저승에서 이어보세. 나란히 고종께서 그 충정을 기리고자 송공과 류공에게 이조 참판 내리시고 이공과 김공에게 호조 참판 내리셨네. 세상 사람 들어보소. 임란 7년 의병들이 곳곳에서 잃었지만
최초 의병 들라 하면 김해 사충 제쳐두고 누굴 일러 말하리요. 분산성 바라보니 전문대가 죄에 있구나. 민족의 별이 된 김해 사충 찾아볼까. 산성은 외적을 막고 산사는 번뇌를 막고. 네, 잘 듣고 있습니다. 네, 다음은 참가방 여행 박경리. 나는 거의 여행을 하지 않았다. 피치 못할 일로 외출해야 할 때도 그 전날부터 어수선하고 일이 손에 잡히지 않았다. 어릴 적에는 나다니기를 싫어한 나를 구멍지기라 하며 어머니는 꾸중했다. 바깥 세상이 두려웠는지 낯설어서 그랬는지 알 수가 없다. 그러나 나도 남 못지않은 나그네였다. 내 방식대로 진종일 대부분의 시간 혼자서 여행을 했다. 꿈속에서도 여행을 했고 서산을 바라보면서도 여행을 했고 나무의 가지치기를 하면서도 석석 포디 움직이며 나무의 살갗이 찢기는 것을 그럴 때도 여행을 했고 밭을 멜 때도 설거지를 할 때도 여행을 했다. 기차를 타고 비행기를 타고 혹은 배를 타고 그런 여행은 아니었지만 눈으로 보고 피부로 느끼는 그런 여행은 아니었지만 보다 은밀하게 내면으로 촘촘하고 섬세했으며 다양하고 풍성했다. 행선지도 있었고 기착지도 있었다. 바이칼 호수도 있었으며 밤하늘의 별이 크다는 사하라 사막. 작가이기도 했던 어떤 여자가 사막을 건너면서 신의 계시를 받아 메테르니히와 러시아 황제 사이를 오가며 신성 동맹을 주선했다는 사연이 있는 그 별이 큰 사막의 밤하늘, 히말라야의 진진 노새와 야크의 슬픈 풍경, 다음의 여행이든 현실적인 여행이든 사라졌다간 되돌아오기도 하는 기억의 눈보라, 안개이며 구름이며 몽환이긴 매일 밤. 다만 내 글 모두가 정처없던 그 여행이 여행의 기록일 것이다. 네, 수고하셨습니다. 딸에게 주는 가을, 김종철. 딸아, 이 담에 크면 이 가을이 왜 바다 색깔로 깊어가는가를 알리라. 한잎의 가을이 왜 말리 밖의 바다로 나아가 떨어지는가를 알리라. 내가 아끼는 한 마리 가견의 가을, 돼지 저금통의 가을, 처음 써본 내 이름자의 가을. 세상에서 내가 맞은 5개의 가을이 우리 집에 바람개비가 되어
빙글빙글 돌고 있구나. 딸아, 밤마다 내가 꿈꾸는 토끼, 다람쥐, 사과, 솜사탕, 오뚜기가 내 아비가 마시는 한 잔의 소주와 함께 어떻게 해서 붉은 눈물과 투석이 되는가를 알리라. 밤 10시 반에서 12시 반경 사이에 문득 와 머문 단식의 가을. 따라 이날에 한 장의 가을이 뿌리를 씻고 또 마을이 밖으로 나가고 있구나. 네, 잘 들었습니다. 마법의 새 박두진. 아직도 나는 너를 사랑하고 있다. 너는 하늘에서 내려온 몇 번만 날개치면 산골짜기 꽃, 몇 번만 날개치면 먼 나라 공주로, 물에서 올라올 땐 푸르디 푸른 물의 새, 바람에서 빚어질 땐 희디 하얀 바람의 새, 불에서 일어날 땐 붓디 붉은 불의 새로, 아침에서 밤, 밤에서 꿈에까지 내 영혼의 안과 밖, 가슴속 갈피갈피를 포름대는 새여. 어느 때는 여왕으로 절제자로 군림하고 어느 때는 품에 안겨 소녀로 되어 흐느끼는, 돌아설 땐 찬바람, 빈벽 속에 화석하며 끼들끼들 울다. 너는 날카로운 부리로 내 심장의 뜨거움을 찍어다가 벌판에 꼭 뿌리고, 내가 싫어하는 짐승, 싫어하는 뱀들의 그것의 곱배기를 발톱으로 덮쳐 뚝 듣는 피를 물고 되돌아올 때도 있다. 너는 홀로 쫓겨 숲에 우는 어린 왕자의 말이다가, 밤마다 달빛섬에 홀로 우는 학이다가, 옷에 훨훨 무지개 속 구름 속의 천사이다가, 돌로 찌는 군중 속에 피 흐르는 창녀이다가, 한 번 맡으면 쓰러지는 독한 꽃의 향기이다가, 새여, 느닷없이 얼기설기 영혼을 와서 어지럽혀 나도 너를 알 수 없고 너도 나를 알 수 없게, 눈으로 서로 보면 눈이, 넋으로 서로 보면 넋이 타면서 서로 아파 깊게 깊게 앓는, 서로 오래 영혼끼리 꽃으로 서서 우는, 서로 찾아 하늘 날며 종이를 울어예는, 어쩔까? 아, 징징대며 쳐져오는 울음. 아직도 너를 나는 사랑하고 있다. 네, 잘 들었습니다. 아버지의 눈물, 이체. 남자로 태어나 한평생 멋지게 살고 싶었다. 옳은 것은 옳다고 말하고 그른 것은 그르다고 말하며
떳떳하게 정의롭게 사나이답게 보란듯이 살고 싶었다. 남자보다 강한 것이 아버지라 했던가. 나 하나만을 의지하며 살아온 아내와 눈에 넣어도 아프지 않을 자식을 위해 나쁜 것을 나쁘다고 말하지 못하고 아닌 것을 아니라고 말하지 못하는 것이 세상살이더라. 오늘이 어제와 같을지라도 내일은 오늘보다 나으리란 희망으로 하루를 걸어온 길 끝에서 피곤한 손님을 비추는 달빛 아래 힘없이 걷는 발걸음 소리, 쓴 소주잔을 기울이면 소주보다 더 쓴 것이 인생살이더라. 변변한 옷 한 벌 없어도 번듯한 집 한 채 없어도 내 몸 같은 아내와 금쪽 같은 자식을 위해 이 한 몸 던질 각오로 살아온 세월, 애당초 사치스러운 자존심을 버린 지 오래구나. 하늘을 보면 생각이 많고 땅을 보면 마음이 복잡한 것은 누가 건네준 짐도 아니건만 바위보다 무거운, 무겁다 한들 내려놓을 수도 없는, 힘들다 한들 마다할 수도 없는 짐을 진 까닭이다. 그래서 아버지는 울어도 소리가 없고 소리가 없으니 목이 메일 수밖에. 용기를 잃은 것도 열정이 사라진 것도 아니건만 쉬운 일보다 어려운 일이 더 많아 살아가는 일은 버겁고 무엇 하나 만만치 않아도 책임이라는 말로 인내를 배우고 도리라는 말로 노릇을 다할 뿐이다. 그래서 아버지는 울어도 눈물이 없고 눈물이 없으니 가슴으로 울 수밖에. 아버지가 되어본 사람은 안다. 아버지는 고달프고 고독한 사람이라는 것을. 아버지는 가정을 지키는 수호신이기에 가족들이 보는 앞에서 약해서도 울어서도 안 된다는 것을. 그래서 아버지는 혼자서 운다. 아무도 몰래 혼자서 운다. 하늘만 알고 아버지만 아는. 네, 아주 잘 들었습니다. 다음은 모두의 참 나희도 저 지붕 아래 제비집 너무도 작아 갓 태어난 새끼들만으로 가득 차고 어미는 둥지를 날개로 덮은 채 간신히 잠들었습니다. 바로 그 옆에 누가 박아놓았을까요? 못 하나. 그 못이 아니었다면 아비는 어디서 밤을 지냈을까요? 모디에 앉아 밤새 꾸벅거리는 제비를 눈이 뜨겁도록 올려다봅니다. 종암동 버스 정류장 흙바람은 불어오고 한 사내가 아이 셋을 데리고 마중 나온 모습. 수많은 버스를 보내고 나서야 피곤해 지친 한 여자가 내리고 그 창백함 때문에 반쪽 난 달빛은 또 얼마나 창백했던가요.
아이들은 달려가 엄마의 옷자락을 잡고 제자리에 선 채 달빛을 좀 더 바라보던 사내의 그 마음을 오늘 밤은 알 것도 같습니다. 실업의 호주머니에서 만져지던 때 묻은 호두알은 쉽게 깨어지지 않고 그럴듯한 집 한 채 짓는 대신 못 하나 위에서 견디는 것으로 살아온 아비. 거리에선 아직도 흙바람이 몰려오나 봐요. 돌아오는 길 희미한 달빛은 그런대로 식구들의 손잡은 그림자를 만들어주기도 했지만 그러기엔 골목이 너무 좁았고 늘 한 걸음 늦게 따라오던 아버지의 그림자, 그 꾸벅거림을 기억나게 하는 못 하나 그 위의 잠. 노래하리라 오세요. 내 아름다운 조국 대한민국을 노래하리라. 수억만 년 전 까마득히 하늘이 처음 열리고 이 땅이 생명의 감동으로 전율하던 날 지구의 동쪽 찬란히 해뜨는 곳에 한 목소리가 울렸나니 그로하여 한 민족이 태어났고 그로하여 한 세계가 깨어났노라. 아, 한국어. 그가 꽃을 부르면 꽃이 되고 그가 구름을 부르면 구름이 되고 그가 인간을 부르면 인간이 사랑을 부르면 또 사랑이 되었나니 수천 년 이 신성한 땅의 주인들은 그 어느 곳보다 밝고 아름답고 순수하게 그들의 생존을 영위해 왔다. 비록 태양의 율법이 그란 것처럼 역사의 배면엔 가끔 엷은 그림자가 들지 않았던 것도 아니지만 꽃이 가장 꽃답게 피고 짐승이 가장 짐승답게 뛰놀고 인간이 가장 인간답게 살아왔던 땅이 이 말고 세상 그 어디에 또 있으랴. 지금 세계사는 고단한 역사의 능선에서 밤을 맞고 있으나 우리는 신성한 우리의 모국어로 이 밤을 환하게 밝힐 것이다. 세계를 새롭게 명명할 것이다. 하, 한국어. 그 순결한 언어로 내 아름다운 조국 대한민국을 또 노래하리라. 네, 잘 들었습니다. 여승, 송수건. 어느 해 봄날이든가 밖에서는 살구꽃 그림자에 뿌연히 흙바람이 끼고 나는 하루 종일 방 안에 누워서 곱보를 말았다. 문을 열면 도진다 하여 손가락에 침을 발라가며 장지훈의 구멍을 뚫어 도방 아래 고깔 쓴 여승이 서서 연불 외는 것을 내다보았다. 그 고랑이 깊은 음색,
서름해진 눈동자, 창백한 얼굴. 나는 처음 화물했던 마음을 무어라 표현할 순 없지만 우리 집 처막 끝에 걸린 그 수그린 낫달의 포름한 향기를 아직도 잊을 수가 없다. 나는 너무 애지고 막막하여져서 사립을 벗어나 먼 발치로 바리떼를 든 여승의 뒤를 따라 돌며 동구 밖까지 나섰다. 여승은 내 거리 큰 갈림길에 이르러서야 처음으로 뒤돌아보고 웃는 듯 얼굴상을 지었다. 도련님, 소승에겐 너무 과분한 적성입니다. 이젠 바람이 찹싸운데 그만 들어가 보셔야죠. 나는 무엇을 잘못하여 들킨 사람처럼 마주서서 합장을 하고 오는 길을 뒤돌아 뛰어오며 열에 흐들이 젖은 얼굴에 마구 흙바람이 일고 있음을 알았다. 그 뒤로 나는 여승이 우리들 손이 닿지 못하는 먼 절간 속에 산다는 것을 알았으며 이따금 꿈속에선 지금도 머리잎 이슬을 털며 산길을 내려오는 여승을 만나곤 한다. 나는 아직도 이 세상 모든 사물 앞에서 내 가슴이 그때처럼 순수하고 깨끗한 사랑으로 넘쳐 흐르기를 기도하며 시를 쓴다. 조국이여, 당신은 진정 고아일다. 유치환. 나의 눈을 뽑아 북악의 상성 위에 높이 걸라. 망국의 이리들이여, 내 반드시 너희의 그 불의의 끝장을 보리라. 쓰라린 조국의 오랜 환난의 밤이 밝기도 전에 너희 다투어 그를 헐벗기어 아우성치며 일찍이 원수 앞에 떳떳이 쓰지 못한 환도이여든 한낱 사조를 신봉하여 굴육의 상쟁을 선동하여 불놓기를 서슴지 않고 보잘것없는 제 주장을 고집하기에 감히 나라의 망함은 두려워하지 않나니 매국이 의를 일컫고 사욕의 경굴은 저자를 이루어 오직 소리 폐악하는 자만이 도도히 승세하거니 나의 눈을 뽑아 북악의 산성 위에 높이 걸라. 일찍이 악한 것이 끝내 영화하고 불의가 의를 남은 보지 못했느니 오늘에 이르러 너희의 행태가 드디어 또 한 번 원수를 이 땅에 이끌어 그 무도한 발길에 무찔러 조국의 산하가 마르고 사직의 주취의 잡초가 더욱더 우거지고 수많은 결의의 생명이 죽어가는 일이 다시 없기를. 네가 어찌 기약하려. 내 반드시 너희의 이 불의의 끝장을 보리라. 그러나 조국이여, 양춘이라 봄이 오면 아지랑이 나르는 이 강산에
진달래 철 따라 피어 널림이 서럽지 아니한가. 네, 잘 들었습니다. 다음은 참가번호 33번 이미용님. 성문 조지훈. 당신의 손끝만 스쳐도 소리 없이 열릴 돌문이 있습니다. 무사람이 조바심치나 굳이 닫힌 이 돌문 안에는 석벽 난간 12층계 위에 이제 검푸른 이끼가 앉았습니다. 당신이 오시는 날까지는 길이 꺼지지 않을 촛불 한 자루도 간직하였습니다. 이는 당신의 그리운 얼굴이 이 희미한 불 앞에 어리울 때까지는 천년이 지나도 눈 감지 않을 저희 슬픈 영혼의 모습입니다. 길수만 속눈썹에 항시 어려오는 이 두어 방울 이슬은 무엇입니까? 당신이 남긴 푸른 도포자락으로 이 눈썹을 씻으랍니까? 두 볼은 옛날 그대로 복사꽃빛이지만 한숨에 절로 입술이 푸르러감을 어찌합니까? 몇 말리 굽이치는 강물을 건너와 당신의 따스한 손길이 저의 흰 목덜미를 오르막질 때 그때야 저는 자취도 없이 한줌 티끌로 사라지겠습니다. 어두운 밤하늘 후궁중천의 바람처럼 사라지는 저의 옷자락은 눈물 어린 눈이 아니고는 보지 못하오리다. 여기 돌문이 있습니다. 원한도 사무칠 양이며 지극한 정승에 열리지 않는 돌문이 있습니다. 당신이 오셔서 다시 천년토록 앉아서 기다리라고 슬픈 비바람에 낡아가는 돌문이 있습니다. 네, 잘 들었습니다. 다음은 참가번호 34번. 가지가 담을 넘을 때 정급별 이를테면 수양이 늘어진 가지가 담을 넘을 때 그건 수양 가지만의 일은 아니었을 것이다. 얼굴 한번 못 마주친 애먼 뿌리와 잠시 살 붙였다 적막히 손을 터는 꽃과 잎이 혼연일체 믿어주지 않았다면 가지 혼자서는 한없이 떨기만 했을 것이다. 한 닷새 내리고 내리던 고집센 비가 아니었으면 밤새 정분만 쌌던 도리 없는 폭설이 아니었으면 담을 넘는다는 게 가지에게는 그리 신명나는 일이 아니었을 것이다. 무엇보다 가지의 마음을 머뭇세우고 담 밖을 가둬두는 저 금단의 담이 아니었으면 담의 몸을 가로지르고 담의 정수리를 타 넘어
담을 열 수 있다는 걸. 수양에 늘어진 가지는 꿈도 꾸지 못했을 것이다. 그러니까 목련 가지라든가 감나무 가지라든가 줄장미 줄기라든가 담쟁이 줄기라든가 가지가 담을 넘을 때 가지에게 담은 무명의 획을 긋는 도박이자 도반이었을 것이다. 네, 잘 들었습니다. 다음은 참가번호 35번 이환